హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు రెసిపీ వచ్చేసి ఆలూ ఫ్రై ఎలా తయారు చేయాలో తెలుసుకుందాం. ముందుగా కుక్కర్లో ఆలుగడ్డ ఉడికించుకోవాలి. ఉడికించిన ఆలుగడ్డను పీల్ తీసుకోవాలి. యాలకులు, లవంగాలు దంచుకోవాలి. ప్యాన్లో ఆయిల్ వేసుకొని ఆయిల్ వేడెక్కాక ఉడికించిన ఆలుగడ్డలు వేసుకొని ఫ్రై చేసుకోవాలి. ఆలుగడ్డలు ఫ్రై అయ్యాక మరొక బౌల్లోకి తీసుకొని అదే ప్యాన్లో ధనియాల పౌడరు, యాలకుల, లవంగాల పౌడరు, జీలకర్ర పౌడరు, కారం వేసుకొని ఉప్పు వేసుకొని ఫ్రై చేసుకోవాలి. ఆలుగడ్డలు వేసుకొని ఫ్రై చేసుకోవాలి. ఆలూ ఫ్రై తయారైంది. థ్యాంక్ యూ ఫర్ వాచింగ్. సబ్స్క్రైబ్ టు మై ఛానల్.